你也看著差毋多，還我母語運動以後吼，90年代到這下，當多个客家女性可能佢有無共樣个表現个方式。特別愛提出來，這位徐蘭香女士，徐大姐吼，佢係新竹人，該時節佢係差毋多1990年代个時節，當多人就講，佢係去抗議該農藥，吼，農藥愛把自家个屋下个田地都滅去，然後愛撒農藥，還有佢去抗議這個高爾夫球場，吼，佢係就帶頭抗議个一儕人，佢就參與个社會議題、公共議題，佢行上街頭，該時還分該警察講佢係環保流氓。可是佢係𠊎知著，𠊎心目中个永遠的大姐啦吼，因為該時客家女性都大部分都在屋下或者自家教書啊、食頭路，盡少人敢行落街頭，佢係算第一儕、第一位。另外還有一隻劉月霞女士吼，可能大家人也做得有參與過寶島客家電台，也記得佢係計程車个司機，毋過佢該時節乜行街頭，像這兜行街頭个人，該時𠊎等講四頭四尾嘛吼，這下𠊎等講也有个加一項五頭五尾啦，街頭巷尾，係𠊎自家加个，因為佢兜參與社會議題、公共事務。這下徐蘭香大姊，佢這下在臺東經營个有機醋飲，所以佢走落這個養生這方面，所以大家人街路項也做得看著佢養生个產品，所以特別無共樣个一位大姊啦吼。你看著𠊎等客家个女性其實毋係只單淨係在臺灣啦吼，這幾年其實世界各國吼都有這個客家女性佢兜做个錄影啦、做導演啦，還有翕這個做書个作家吼，到臺灣來。像𠊎愛特別介紹，因為臺灣其實這幾年同加拿大个一隻導演江明月、江明月吼，佢同臺灣長透來往，這幾年都有來放厥个片呢。佢就係牙買加，牙買加个客家人吼，佢出生在牙買加，在加拿大大，到差毋多二三十歲个時節，佢翕个紀錄片全部係講這個客家移民个故事、家庭个故事，所以佢這兜故事全部在臺灣放過，也同這個臺灣个客家个女性个團體，還有像這個學院啊，都有去做演講這兜。所以𠊎等个客家婦女也毋係只有講到𠊎等臺灣个客家，也有同世界个連結啦。好，像前幾年吼，𠊎等客家个全球文化會議个時節，𠊎等个客委會佢也請了當多个世界各國个客家人个移民个後代吼，像佢當年个面型啊，生攏毋係客家人呢，毋過全部姓客家个姓吼，姓邱个，做麼个？這係前幾年世界客家會議个時節，佢兜當多个客家个鄉親轉來，有个江明月導演、江明月導演吼，佢就帶等佢个紀錄片去江阿新洋樓放分大家看，吼。𠊎等該時也來講一下，其實𠊎等个客家人吼，早期啊，因為產業个原因，其實同世界各國都有聯絡。像𠊎等客家電視台幾下年前拍个盡有名个片呢，就係《茶經》吼，佢係講个𠊎等北埔這个江阿新洋樓个真實个故事吼，而且佢外銷到哪到全世界都有這个客家个紅茶吼，膨風茶這兜，係以前最早同世界連結个關係吼，你就看得到。客家女性个角色，你來看一下。該時節客家世界會議个時節，你邀請到个各地个客家人有轉來，像該破啦，該像吳人，其實佢个阿婆係牙買加个吳人，阿公就係客家人，廣東梅縣个移民个客家人。佢後來就拜託个江明月導演，佢去翕了一個尋根的相片，所以佢就突然有個400儕个客家个親戚吼。佢後來還擔任个紐約客家中心个主任。